ఆంధ్రప్రదేశ్ ప్రభుత్వం చిన్నారుల భవిష్యత్తు కోసం 2 అద్భుతమైన నిర్ణయాలు తీసుకుంది. దేశంలోనే తొలిసారిగా ఆటిజంతో బాధపడుతున్న పిల్లల కోసం రాష్ట్రంలోని 125 మున్సిపాలిటీల్లో ఉచిత థెరపీ కేంద్రాలను ఏర్పాటు చేయబోతోంది. రాష్ట్రంలో దాదాపు 90,000 మంది ప్రత్యేక అవసరాలు ఉన్న పిల్లలుండగా వారిని గుర్తించి ఈ కేంద్రాల్లో చేర్చుతారు. ప్రతి సెంటర్లో 3 స్పెషలిస్ట్ డాక్టర్లు, 2 స్పెషలిస్ట్ ఎడ్యుకేటర్స్, 2 ఆయాలతో కూడిన 7 నిపుణులు అందుబాటులో ఉంటారు. రాబోయే 6 నెలల్లో ఈ సేవలన్నీ పూర్తిగా ఉచితంగా ప్రారంభం కానున్నాయి. మరోవైపు బీసీ హాస్టల్స్, గురుకులాల రూపురేఖలు మార్చేందుకు ప్రభుత్వం గ్రేడింగ్ విధానాన్ని తెస్తోంది. హాస్టల్స్ పనితీరు ఆధారంగా సిబ్బంది బదిలీలు, ప్రమోషన్లు ఉంటాయి. విద్యార్థుల వసతి కోసం త్వరలోనే 1291 పారిశుద్ధ్య పోస్టులతో పాటు కుక్, కమాటీలను నిర్మించనున్నారు. జేఈఈ, నీట్ కోచింగ్ కోసం 2 ఎక్సలెన్స్ సెంటర్లు కూడా ఏర్పాటు చేస్తున్నారు. జూన్ 12న స్కూల్స్ ప్రారంభమయ్యేలోగా హాస్టళ్లలో తాగునీరు, పారిశుద్ధ్య పనులను పక్కాగా పూర్తి చేయాలని అధికారులు ఆదేశించారు.